উগ্গা এতিম ফোয়া, বাফ নাই। এতিম ফোয়ার মাথার উঅর যদি আত বুলাই দিয়ন, আজিয়া অনে গেলে গই অনর ফোয়া এতিম অইবো, আঁই গেলে গই আঁর ফোয়া এতিম অইবো। এতিমর মাথার উঅর এনগরি আত দিলে, অনর আতর নিচে এতিমর মাথার যত চুল, প্রতি চুলর বিনিময়ে এক এক্কান নেকি আল্লায় আমলনামাত লেখি দিবো। এক সাহাবি আইয়েরে হদ্দে, হুজুর, আঁর হলিজা শক্ত। হদ্দে তুঁই এতিমর মাথার উদ্দি আত দিবা, এতিমরে লইয়েরে উঁয়ারে বই ভাত খাইবা, উঁয়ারে লই ভাত খাইবা, তইলে দিল নরম অই যাইবো। এরকম উগ্গা এতিম মানুষ, এতিম ফোয়া। আঁরার পেয়ারা রসুল বিশ্বনবী রহমতুল্লিল আলামিন সাইয়্যিদুল মুরসালিন খাতামুন নবিয়্যিন হযরত সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারত আইয়েরে হদ্দে, হুজুর, আঁর বাড়ির লয় পাশে এক্কান খেজুরর বাগান আছে। খেজুরর বাগান আছে। ইতারও খেজুর গাছ উগ্গুয়া আঁর সীমাত আই গিয়ই। এবং ইবা বেঁহা অইয়েরে আঁর চালর উঅরে উইট্টে। ইয়া রাসূলুল্লাহ, আঁই উগ্গুয়া দাওয়াল দিতাম চাইর। বাগানর মালিক অইলদে আবু লুবাবা। এহন দাওয়াল সোজা গইত্তো চাইলে গাছ ইবা ফরি গিয়ই। ইবা ছাড়ি দিলে আঁর জাগা হদ্দুর যারগই। ইবা লইও ন ফারির, ইবার মালিক ইবা। অনে গাছছুয়া এক্কানা আঁরে বেইচতো হন না। তইলে আঁই দাওয়াল সোজা গরিত ফাইজ্জুম। এক। দুই, গাছ ইবা বেঁহা অইয়েরে, হাজুর গাছ। ইবা বেঁহা অইয়েরে আঁর চালর উঅরে আইস্যে, ইবা খেজুর ধরে। ফাগিয়েরে চালত ফরে, চালত্তুন মেডিত ফরে। আঁর গুরা গুরা ভাই বইন অলে ফেঁড়াইয়েরে খেজুর খায়। ওই মালিক, ইবা মুনাফেক। ইবার নাম আবু লুবাবা। মুনাফেক হদ্দে ইনত্তুন শিং নাই। মুনাফেক আঁর নান দাড়ি রাহে, মুনাফেক আঁর নান টুপি মাথাত দে, মুনাফেক মসজিদত যায়, মুনাফেকে মুসলমানর বুকত ছুরি মারি দে। ইসলামর 1500 বছরর ইতিহাসত দুশমন কাফেরে মুসলমানর যেদ্দুর ক্ষতি গরি ন ফারে, মুনাফেকে তার চাইতে বেশি ক্ষতি গরি গিয়ে। দুশমন চিনা যায়, মুনাফেক চিনা ন যায়। মুনাফেক টুপি মাথাত দিয়ে দে, মুনাফেক মসজিদত যার দে। সাল্লা, সামা, জামা আন্নাহু মুসলিম। তো মুনাফেক চিনিবা কেনে? মুনাফেকে মিছা হতা হয়। মুনাফেকর হাঁছে আমানত রাহিলে মুনাফেকে হাই ফেলায়। এবং হনো আমানত রাহিলে তুমিনা খানা। মুনাফেকে নিজর জাতি, কওম, স্বজাতির বিরুদ্ধে দুশমনর লয় আত মিলাই দেশর বিরুদ্ধে ক্ষতি সাধন গরে, ইবার নাম মুনাফেক। মুনাফেকর জাগা বেহেশতত নাই। মিন দারকিল আসফালি মিনান নার, দোজখর তলাত। দোজখর তলাত। এডে গরম বেশি। তলাত। আল্লাহ আঁরারে মুনাফিকত্তুন হেফাজত গরক, আমিন। তো মানুষ ইবারে, আবু লুবাবা ইবার নাম, ইবারে ডাইক্কে আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে। ডাইয়েরে হদ্দে, ওয়া বাজি, গাছ উগ্গুয়া ইতার সীমান্তত ফরি গিয়ে দে তোঁয়ার লয়। হয় হুজুর। গাছছুয়া আঁরে বেচি ফেলো। ইতে উগ্গুয়া দাওয়াল দিতো চার, দাওয়াল্লা সোজা। ইতে সীমার ভুতর ঢুকে গই, গাছ ইবা উকে গিয়ে। অথবা তুঁই যদি ন বেচো দে অয়, ফুইসা ন লও দে অয়, গাছছুয়া আঁরে তুঁই দান গরো, আঁই বেহেশতত আল্লাহরে হইয়েরে, তোঁয়ার ইবাত্তুন বারা উগ্গুয়া দামি খেজুর গাছ, মিডা বেশি, মজা বেশি, এইল্লা উগ্গুয়া খেজুর গাছ আল্লাহত্তুন লই দিয়ুম। ইন মুসনাদ আহমদ হাদিসর কিতাবত আছে। মুনাফেকে হতা বুঝিত ন ফারে। হদ্দে হুজুর, গাছ ইবার খেজুর আঁর ফোয়ালে পছন্দ গরে বেশি। হুজুর, গাছ আরুগ্গা লন না। হদ্দে না, আঁত্তু তো গাছ আরুগ্গা দরহার নাই। বেহাই বেলা আদ্দে আঁত্তু। সীমান্তত ফরিগিয়ে দে ইবা, বর্ডারত ফরিগিয়ে দে ইবা। হদ্দে হুজুর, তইলে আঁরে মাফ গরন, আঁই অনরে দিত ন ফারির। হদ্দে আচ্ছা। তো যারগই। ইয়ত আরুগ্গা সাহাবি বড়ি আছিল। ইবার নাম আবু দাহদাহা। হদ্দে, ইয়া রাসূলুল্লাহ, গাছ ইবা যদি আঁই যেদুন ফুছাই দেয়া ফরে দিয়েরে কিনি লই অনরে দিত ফারি। বা অনে যেন হন, ইতারে হইয়ন দে ইয়ান আঁরে হইত ফারিবান নি? বেহেশতত আল্লাহত্তুন খেজুর গাছ লই দিবান বুলি হন দে ইয়ান আঁরে লই দিত ফারিবা নি? হদ্দে ফারিয়ুম। জন্নতত তোঁয়ারে খেজুর গাছ দিয়ুম মানে কি আঁই তোরে লইয়েরে বেহেশতত যাইয়ুম, এন হদ্দে। ইয়ান মুনাফেকে ন বুঝে। তোঁয়ারে জন্নতত আঁই আল্লাহত্তুন খেজুর গাছ লই দিয়ুম। ইবাত্তুন বারা দামি। তইলে তোঁয়ারে জন্নতত নিয়ুম দে আঁই। তুই আঁর হতার লগে এতিমরে সাহায্য গর। ইয়ান ন বুঝে। আবু দাহদাহ দুঁর দিয়ে। ফথর মাঝখানে ইতারে ফাইয়ে, আবু লুবাবা। হদ্দে থিয়াও। গাছ তো আঁরে বেচো। হদ্দে তোঁয়ারে কেনে বেইচ্চুম, পয়গাম্বরে কিনা চাদ্দে ন বেচির। তোঁয়ারে কেনে বেইচ্চুম? হদ্দে তোঁয়ার গাছ কি সোনা অইয়ে না? হদ্দে আঁর গাছ সোনা। তো সোনা অইলে দাম হদুন? দিতে ন বেচিবেল্লাই। হদ্দে তোঁয়াত্তু উন্দি এক্কান বাগান আছে দে, 600 হাজুর গাছ, উগ্গা কুয়া, এক্কান বাড়ি বাইন্দো দে, বউ ফোয়ালে থাহো দে, ইন বেগ্গিন দিলে দিয়ুম দে ইবা। হদ্দে বেগ্গিন দিয়া ফরিবো না? হদ্দে বেগ্গিন দিয়া ফরিবো। আন্দলে গাছ ইবা বেচিতাম ন। হদ্দে ল। হতা ফাইনাল, বাত পাক্কি। Agreement is final. হালিয়া বিয়ান 8টা বাজে আইয়েরে গাছ ইবা আঁরে দি ফেলাইবে। ইবা আঁই ফোয়াইয়ারে দি ফেলাইয়ুম। আল্লাহর রসুলরে জানাইয়ুম। 10টা বাজে আইয়েরে তুঁই আঁর বাগানত 600 হাজুর গাছ আছে, উগ্গা ফানির কুয়া আছে, এডে আরেক্কান ঘর আছে, আঁই মালপত্র লইয়েরে যাইয়ুম গই। আরেক বাগানত যাইয়েরে ঘর বাইন্দিয়ুম, ইয়ান তুঁই দহল গরি ফেলাইবা। বাত পাক্কি? হদ্দে বাত পাক্কি। হতা ফাইনাল। আইয়েরে আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে হদ্দে হুজুর, গাছ কিনি ফেলাইয়ি। ওমা, হদুন দি কিন্নো? হদ্দে হুজুর, ইতে ন বেচের। 600 গাছ দিয়েরে, উগ্গা ফানির কুয়া দি, আঁর ঘরগান তারে দিয়েরে গাছ ইবা লইয়ি দে। অনে ইতারে হইয়ন দে ইয়ান আঁরে হন না। আঁরে হাজুর গাছ লই দিবান বুলি হইলান দে আল্লাহত্তুন, ইবারে হইয়ন দে ইয়ান আঁরে হন না। হদ্দে না, হতা ফরিবর্তন অইবো, দিয়ুম, হতা এক্কা ফরিবর্তন অইবো। হদ্দে হুজুর হন। হদ্দে আঁই চোগে দেইদ্দি, জন্নতত আল্লায় তোঁয়াল্লাই রাজপ্রাসাদ তৈরি গরি রাইক্কে। রাজবাড়ি, রয়্যাল প্যালেস, সাইকড়ো বাগাত, শত শত হাজার হাজার বাগান, খেজুর ধরেদ্দে বাগান, তোঁয়াল্লাই রেডি গরি রাইক্কে দে, আঁর চোগে আঁই দেখিদ্দি। রাতিয়া বউরে যাইয়েরে হদ্দে গাঠি বুসকা বাঁধো, বিয়ানে যাগা ফরিবো, বাগান বেচি ফেলাইয়ি। ইন হাদিসত আছে। বাগান বেচি ফেলাইয়ি। তো বউ হদ্দে হদুন দি বেইচ্চো, এইল্লা দামি বাগান? হদ্দে না, ভালা দাম ফাইয়ি, ফার্স্ট ক্লাস দাম ফাইয়ি। হদ্দে আঁরে এক্কানা হঅ না, হদুন দি বেচিলা? হদ্দে জন্নতত উগ্গা হাজুর গাছর বিনিময়ে দি নবীয়ে হইয়ে দে জন্নত তোঁয়ারে হাজার হাজার বাগান দিবো। ইয়ানর বিনিময়ে বেইচ্চি দে। হদ্দে তুই খুব চালাক মানুষ না? তুই তো খুব ভালা ব্যবসা গরি জানো দেহা যার। এন দামি, এত দাম দিয়েরে কেনে বেচি ফেইল্লে? আঁরার বউ অইলে হইবো দে হাম গইল্লে দে না ইয়ান। কিন্তু হযরত আবু দাহদাহার বউ হদ্দে, তুই তো খুব ভালা বিজনেস গরি জানো দেহা যার, ভালা ব্যবসা গরি জানো, এত দামে কেনে বেচিলে? আল্লাহ আঁরারে নবীর তরিকা, সাহাবায়ে কেরামর তরিকা মতে চলিবার তৌফিক দঅক। আমিন। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দরবারত উগ্গা লাশ আইস্যে। ফোয়ালে হাঁদত লইয়েরে বাফরে গোসল গাসল গরাই আইন্যে। আইয়েরে হদ্দে হুজুর, আঁর বাজান এন্তেহাল অইয়্যে, অনত্তু জানাজা ফরা ফরিবো। হুজুর হদ্দে বেগ্গুন লাইন ধইত্তো হঅ। আইর, আইস্যে। লাশ রাইক্যে, হুজুরে লাশর সামনে থিয়াইয়্যে, পশ্চিম মিক্কা মুখ গরি। আতিক্কা ফিছে ফিরি গিয়ে। فالتفت النبي صلى الله عليه وسلم إلى الناس, ফিছে ফিরি গিয়ে। ফিরিয়েরে দেশত্তে মাইনষরে হঅ দে, ভাই অল, ইবা আঁরার দেশত্তে মানুষ। ইবারে আঁরা মসজিদত দেক্কি, মাহফিলত দেক্কি, বাজারত দেক্কি। উঁয়ারে আঁরা ব্যবসা বাণিজ্য গইর্গি। ইবার অয়াত গেইয়ই, ইবা দুনিয়াত্তুন গেইয়ই। এহন হাইট্টার উঅরে আছে, আঁরা এহন ইবারে হবর দিম। هل على صاحبكم دين؟ তোঁয়ারা হনিক্কা মানুষ ইবাত্তুন টিঁয়া ফইসা ফাইবা না? মানুষ উগ্গা হদ্দে ফাইয়ুম। আদ্দা হাই। হদ্দে কিয়া চাই? হদুন ফাইবা মানুষ ইবাত্তুন? হদ্দে دينارين, দুয়া সোনার টিঁয়া ফাইয়ুম। 2 লাখ টিঁয়া। ফলরে ডাইয়েরে হদ্দে, তোঁয়ার বাফত্তুন টিঁয়া ফাইবা হদ্দে, মানুষ ইবা হদ্দে অয়। তই টিঁয়া ন দে কা তোঁয়ার বাফে? আঁর বাফে ব্যবসা গরিগিল, ব্যবসাত মারি হাইয়ে। দিন ন ফারে। তো তোঁয়ার বাফর তো জাগা জমিন দেই আছে, ইন আঁরা ভাই অলে ভাগ গরি ফেলাই। হুজুরে হদ্দে, তোঁয়ার তো ভাগ গরিবার আগে তোঁয়ার বাফর হজ্জা দি ফেলন আছিল। তোঁয়ার বাফ তো আসামি। দুনিয়াত থাকি মাইনষর হক লইয়েরে হবরত যারগই। জানাজা আঁই ন ফরাইয়ুম। তো যারগই। যাইবার সত হদ্দে, صلوا على صاحبكم। তোঁয়ারা যেহনে যেনে নমাজ ফরাই দিয়ো, হবর দি ফেলো। আসামির জানাজা আঁই ন ফরিগুম। মানুষ বেগ্গুনে হাঁদের। হযরত আলী রাদিয়াল্লাহু তাআলা আনহু আছিল ফিছদি। ইবা দুঁরি আইয়েরে হদ্দে, هما علي يا رسول الله صلى الله عليه وسلم, আঁই দিম। ইবা আঁরার দেশত্তে মানুষ, বিফদত ফরিগিয়ে দে এরে দিন ন ফারে। আঁই দিয়ুম, আঁরে ফরিচয় গরাই দঅ। فتقدم رسول الله وصلى عليه, হযরত আবার আইস্যে, জানাজার নামাজ ফরাই দিয়ে, লাশ নিয়ই। হযরত আলীর মাথার উঅরে এনগরি আত দিয়েরে আল্লাহর রসুল হদ্দে, يا علي، جزاك الله خيرا, আল্লাহ তোঁয়ারে ডঁর বদলা দঅক। فك رهان كما فككت رهان أخيك। আজিয়া 2 লাখ টিঁয়া দিয়েরে আতত শিয়ল ফরিগিয়ে দে ইয়ান খুলি দিলা। আমি মুহাম্মদ দোয়া গরি গেলাম, যেদিন তুঁই যাইবাগই দুনিয়াত্তুন, তোঁয়ার আতত যদি হজ্জর রশি ফরে, আল্লাহ খোলার ব্যবস্থা গরি দঅক। সব সময় দোয়া ফরিগুম, দোয়া দরুদ। টিঁয়া লাইলে আল্লাহত্তু লইয়ুম, দোয়ান লাইলে আল্লাহত্তু লইয়ুম, বিদ্যা বুদ্ধি লাইলে আল্লাহত্তু লইয়ুম। আল্লাহ হদ্দে আঁত্তুন চঅ, ادعوني أستجب لكم। আঁরে ডাহো, আঁর হাঁছে দোয়া গরো, আঁই তোঁয়ারে দিয়ুম, কবুল গরিয়ুম। اذكروني أذكركم। আঁরে স্মরণ গরো, আঁই তোঁয়ারে স্মরণ গরিয়ুম। আঁরা সময় ফাইলে কাবা শরীফ কিল্লা যাইতে? লাখ লাখ টিঁয়া হরচ গরি, ইয়া ফইল্লা মিশর যাইয়ুম। ঢাহাত্তুন এই কায়রো যাইয়ুম। কায়রো সপ্তাহ আনিক থাকি মদিনা আইস্যুম, মক্কা আইস্যুম। এডে বউত সাহাবায়ে কেরামর কবর আছে। ইমাম শাফি সাব আছে, আমর ইবনুল আস আছে, বদরুদ্দিন আইনি আছে, ইবনে হাজার আসকালানি আছে। নাম হইলে কেশ ধরি যাইবো। ইতারার এক্কা জিয়ারত গরি, আল আজহার বিশ্ববিদ্যালয় আছে, চাইয়ুম। তারফরে ঢুক্কুম। দোনো দেশর ভিসা লইয়ুম। আল্লাহ তৌফিক দঅক। ডঁর গরি হন, আমিন। আঁরা আল্লাহত্তুন চাইয়ুম। হনদিন যাইত ফাইল্লে কাবা শরীফর দরজা ধরি আল্লাহত্তুন চাইবেন। এদেশত চাইত ফারিবেন, জুমার দিন আসরর ফরেতে মাগরিব ফইয্যন্ত। بعد العصر إلى غروب الشمس। আসর অইতে মাগরিব ফইয্যন্ত শুক্রবার দিন আল্লাহত্তুন চাইত ফারিবেন। ফইত্তে চাইত ফারিবেন। সইদাত চাইত ফারিবেন। ঈদর আগর রাইত। আজি ঈদ অইয়্যে, হালিয়া ঈদ অইয়্যে, এর আগর রাইত। শবে কদরর রাইত, শবে বরাতর রাইত। এনে দোয়া কবুল অইবো। দোয়া কবুল অইবো। মা বাফর লয় বেয়াদবি গইল্লে, ওস্তাদর লয় বেয়াদবি গইল্লে, ভাইগ্য ছিরি যাইবোই। ভাইগ্য ছিরি যাইবোই। ঠেকে ঠেকে হল হাই যাইবোই। কাবা শরীফর দরজা ধরি দোয়া গরিবেন। আল্লাহ, ইয়ান দঅ, ইয়ান দঅ, ইয়ান দঅ, ইয়ান দঅ। বেগ্গিন আল্লাহ দিবো, সিরিয়ালে দিবো। দেতে এক্কানা দেরি অইত ফারে, ইয়ানল্লাই পেরেশান নাই। চাইয়্যে এক্কান, দিবো আরেক্কান। চাইদ্দে দুবার ভিসা। ও হদ্দে এক্কান দুবার ভিসা দঅ না ফোয়ার লাই। আল্লাহ হদ্দে না, দুবার অবস্থা ভালা ন, অস্ট্রেলিয়া যঅ, অস্ট্রেলিয়ার ভিসা দিয়ে। ফুইসা লাগের আল্লাহত্তুন। আল্লাহত্তুন। যার মাথার উঅর হজ্জ আছে, ইবা আল্লাহরে হইয়ুম, اللهم اكفني بحلالك عن حرامك وأغنني بفضلك عمن سواك। হযরত আলী রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে, আঁই আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মোবারক জবানত্তুন আঁর হানে উন্নি দি। হতা আর আছে না? হযরতর মোবারক জবানত্তুন আঁর হানে উন্নি দি। اللهم اكفني بحلالك عن حرامك وأغنني بفضلك عمن سواك। দোয়া ইবা বিয়ানে আজিন্না রাতিয়া ফরিলে ফাহাড় ফরিমাণ কর্জ, হজ্জ অইয়ে দে ফাহাড় ফরিমাণ। হন ফাহাড়? مثل جبل ثبير، মিনা, মুজদালিফা, আরাফা। যারা হজ গরি তারা জানে, জাগাইন চিনে। এডে উগ্গা ফাহাড় আছে, সবির ফাহাড়, বেশি উঁচু। সবির ফাহাড় ফরিমাণ হজ্জ আল্লাহ পাক আদায়র ব্যবস্থা গরি দিবো। দোয়া ইবা ফরা ফরিবো। হজ্জ অয়, কিন্তু কর্জমুক্ত জীবন লাইবো। কর্জমুক্ত জীবন লাইবো। প্রফেসর ডক্টর তাহের সাব, তাহের সাব মাদ্রাসা, এমএ পাশে ভর্তি অই গিয়ে, এডে ডানে বামে বেগ্গুন। ইকে যত ধনী মিক্কা চঅ, বেগ্গুন শিক্ষিত মানুষ, বেগ্গুন ব্যবসায়ী, বেগ্গুন ধনী। এই ইয়তিয়া এক্সিকিউটিভ ইঞ্জিনিয়ার আছে, আল্লাহ তেল্লা পরিচয়। এই ইয়তিয়া। তে আগে ফেনি আছিল, আল্লাহ আগে দেহা ন অয়। এনে ফইর এফারও ডাক্তর, এফারও ডাক্তর, আঁর ঘরর ডাক্তর, এমবিবিএস, বাজি আর জনত্তে ডাক্তর। আঁর বদ্দা মইজুর রহমানর নাতি, সিরাজ সাবর, সিরাজ সাব সোনালী ব্যাংকর ম্যানেজার আছিল। তেঁর ফোয়া এহন পররাষ্ট্র মন্ত্রণালয়র সেক্রেটারি। দেইক্কো নি? এন জলর ভুতর কেনগরি ফুল ফুডি গিয়ই। মাদ্রাসা। আঁরা মাদ্রাসা সমিতি গঠন গরিগি। অনরা বেগ্গুন মেম্বার অইবেন। বিপদে আপদে, সুখে দুঃখে আঁরা বেগ্গুন ঝাফাই ফরিগুম। ইনশাআল্লাহুল আজিজ, এদিন আঁরা সম্মেলন গরিগি। ওই মাথা অইতে ধরি সোনাইনের কিনারে ধরি উন্দে ফাহাড়র কোনা পর্যন্ত ফুল ফুট্টে দে। মাদ্রাসার টেরিবাজার সমিতির সভাপতি ইবো মাদ্রাসার। দেইক্কো নি? আল্লাহ মাদ্রাসারে আসমানত তোলক। আমিন। মাশাআল্লাহ। তো আল্লাহ হদ্দে, আঁই তোঁয়ারে যারারে ফইসা দিই, গরিব অলরে দান গরো। দান গরো। আঁরে দোয়া হরাত দঅ। ইয়ান আত এইল্লা অই তাহে। ইয়ান অইলদে নিচর আত। ইয়ান অইলদে উঅরর আত। ইয়ানে দে, ইয়ানে লয়। আল্লাহর পয়গম্বর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, আত ইয়ানত্তুন বারা ইয়ান দামি। ইয়ানে দে, ইয়ানে লয়। اليد العليا خير من اليد السفلى। নিচর আতর চাইতে উপরর আত দামি। এর ভিতর হত সুন্দর মাদ্রাসা গিয়ে, মাদ্রাসা আবু বকর। প্রচুর ছাত্র আছে, সুনাম বাড়ি মাদ্রাসার ভিতরে। উন্দি আঁরার দইন্দা হদি সেনাবাহিনীর মেজর, এখুন সচিব, major, engineer, doctor, উকিল তো একবারে ঘরে ঘরে গিয়ে উকিল, ব্যবসায়ী, ফুল ফুট্টে দে মাদ্রাসাত। আল্লাহ আঁরারে আল্লাহর ফথত গরিব দুঃখী মাইনষরে সাহায্য গরিবেল্লা তৌফিক দঅক। আমিন। 2.5 বছর হাই, চিকিৎসা গরি, ফোয়ার বেতন দি, 1 লাখ টিঁয়া যদি জমা থায়, ইবা তো জাহাত দেয়া ফরিবো। 52.5 তোলা রুফার দাম 1 লাখ টিঁয়া। 7.5 তোলা সোনার দাম 8 লক্ষ টিঁয়া। যে হনো উগ্গা তাইলে অইবো। 2.5 বছর হানা ফিনা শেষে ডাক্তরর চিকিৎসা গরি, জিটি বিয়া দি, ফোয়াল্লা বউ আনি, 1 লক্ষ টিঁয়া আতত আছে, অনত্তে 2500 টিঁয়া গরিব মাইনষরে দেয়া ফরিবো। ইবার নাম যাকাত, যাকাত ফরজ। নামাজ যেইল্লা ফরজ, রোজা যেইল্লা ফরজ, যাকাত এইল্লা ফরজ। যাকাত যারা দে, তারার সম্পত্তি আল্লাহ বাড়াই দিবো। যাকাত যারা ন দিবো, তারার গলাত উগ্গা বিষাক্ত সাপ কিয়ামতর দিন আল্লাহ ফেঁসাই দিবো। সাপ ইবার মাথাত থাইবো দে টাক, টাকু, টাকু সাপ। ইবার গালর ইন্দি বিষর তৈলা থাইবো। যারা দুনিয়াত ফইসার মালিক, জাহাত ন দে, গরিব মাইনষরে দান ন গরে, এতিম, ফকির, মাগেদ্দে মাইনষরে, ও তো মাফ গরো, মাফ গরো হইয়ে দে। আল্লাহ কিয়ামতর দিন আঁরারে হইবো দে, তোরা মাফ গর, যা। আফ ইবায়, ইয়ানরে হয় দে কপাল, ইয়ানরে হয় দে চোয়াল। কপালত, চোয়ালত হোঁত দিবো, ঠোকর মারিবো, দংশন গরিবো। গরিবার সত হইবো দে, আনা মালুক, আনা কানজুক, আঁই তোঁয়ার সম্পত্তি, আঁই তোঁয়ার মাল, দুনিয়াত ফেলাই আইস্যো দে ইন। আঁই দুদি, আগে তো কলেজত ফরাই 26 বছর। ইয়া জিরি মাদ্রাসাত ফরাইর। 4 বছর অইতে জিরি মাদ্রাসাত ফরাইর। গত বছর অইতে ইন্টারন্যাশনাল ইসলাম ইউনিভার্সিটিত ফরাই দুদিন। শনিবার, মঙ্গলবার ইউনিভার্সিটিত যাই, বুধবার, বৃহস্পতিবার মাদ্রাসাত যাই। বউত গরিবর ফোয়া ফরের, ইউনিভার্সিটিত ফরের, মাদ্রাসাত ফরের। ফোয়াত্তুন এক্কা ফুছার লই, তোর বাপ কি গরে, বাপ আছে নি? উগ্গুয়া হদ্দে, আঁর বাপ দিন মজুর, আঁর বড় বইনরও বিয়া ন অয়। এই মানুষর তো অভাব আছে। বেগ্গুনে আঁরে কিছু দঅ এন হইতারের না, হইত ন ফারের, কিন্তু ভিতরে প্রয়োজন আছে। আল্লাহর পয়গম্বর হদ্দে, মানুষ ইবা তঁই বাইর গরো। যিবায় আত ন টানের, কিন্তু ইবাত্তে প্রয়োজন আছে। ইবারে তঁই বাইর গরো। কিয়ামতর দিন আল্লাহ আঁরারে তঁই বাইর গরিবো। ও তো মানুষ ইবা হর তঁই বাইর গরো। আঁরা উগ্গুয়া মাইনষরে হত হরাত দি, 10 টিঁয়া, 20 টিঁয়া, 50 টিঁয়া। এত বারা মাইনষে দের না? ন দের। ইদ্দে দিলে যেদ্দে। অনে যদি উগ্গুয়া ফইররে, উগ্গুয়া মিসকিনরে এক্কা 500 টিঁয়ার নোট দন, ইতে তো হতন চাইতে আইবো। 1000 টিঁয়ার এক্কা নোট দিয়ন, দরাবাজি। ইতে তো হতন বেসত মিক্কা অইতে আইবো। 1000 টিঁয়া কেনে দিলু? ইতে মানুষ ইবা যেন বেসত অইয়ে, আল্লায় অনরে কিয়ামতর দিন বদলা দিবো দে, এন এক্কান নিয়ামত দিবো দে, অনে বেসত অই থাইবেন। হদে এন কেনে দিলু? জিরি মাদ্রাসার ফুকডাহাদি মীর আহমদ সদর মরি গিয়ে, রমজানর আগে মারা গিয়ে। আরাফাহ ব্যাংকর chairman, vice chairman, chairman আছিল। হদুন টিঁয়ার মালিক, হাজার কোটি টিঁয়ার মালিক। এক্কান কফনর হোয়ার ফিঁদি মেডির তলে গিয়ে। কিছু নিতে গিয়ে না। কফনর হোয়ারর ভিতর ফকেট আছে না, ডলার নিবার লাই? নিলেও হনো হামত আইবো না, ন আইবো। ইতাল্লাই মসজিদত, বড় সুন্দর মসজিদ, মসজিদত, মাদ্রাসাত 5 গন্ডা, 10 গন্ডা জবিন রেজিস্ট্রি গরি দি যাইবান গই। আর বাকি বেগ্গিন ফোয়াছাল্লাই রাইবেন। এই 5 গন্ডা, 10 গন্ডা, ইবায় অনরে কিয়ামত ফইয্যন্ত কবরত বাত্তি জ্বালাই রাইবো। আঁর ঘর, অনর ঘর, আঁরা এদি হষ্ট গরি ঘর বাঁধি দি। 100 বছর, 150 বছর বাদে থাইবো দে ইবা অনরে ন চিনিবো। আঁর দাদা ফইয্যন্ত আঁরা চিনি। কিন্তু আঁর দাদার বাপ, তেঁইর বাপ, হডে? ইতারার নাম কি? ইতারার কবর হডে? আঁরা যিন ঘর বাঁধির, 150 বছর বাদে, 200 বছর বাদে থাইবো দে ইবা অনরে ন চিনিবো। এক্কান তো বাস্তব। অনে যে ঘরগান আছে, যে সুন্দর ঘর দেখিয়ে। এক্কান ঘর বাইন্দন, অনে এডে থাইক্কন বউ ফোয়া লই, এক সময় যাইবান গই। অনর ফোয়া যাইবো, নাতিও যাইবো, 200 বছর যাইবো। আর হতুন তাইবো অনর বংশধর? ইতারা অনর কবরও ন চিনের, ইতারা ঘর ইয়ান হনে বাইন্দেও ন জানে। অথবা কচু খেতি অইবো। আঁই এডে আলিয়া মাদ্রাসাত ফরিবার সত, ইন এ জমানার হতা ন। কলেজত 26 বছর প্রফেসরি গইর্গি। এর আগে বিশ্ববিদ্যালয়ত ফইর্গি। পটিয়া মাদ্রাসাত ফরাইয়ি 5 বছর, আলিয়া মাদ্রাসাত ফরাইয়ি 5 বছর। ছাত্র থাহাকালীন আঁর মায় ইন্তেকাল অইয়ে দে আজি 20 বছর। কুড়ার লাই উগ্গা আঁর মাথার উদ্দি, আঁই ছোড, মাদ্রাসাত ফরির, আঁর নানার উদ্দি আইস্তাম। আঁরাত্তু জাগা জমিন আছে, এডে কুড়া অয়। ধানত্তুন বাইর অইদ্দে কুড়া। তো যাইবার সময় মধ্যে আঁর নানা ডঁর উগ্গা ফররক মাস্টর, বাবুনগর স্কুলর, প্রাইমারি স্কুলর হেডমাস্টর আছিল, বুড়ো বুড়ি অলে চিনে, ফররক মাস্টর ভিডার উদ্দি যাইতাম। অনাতি বইয়ো না, এক্কানা কিছু হাইয়ো না, কুড়া লই যাইবে আরি। আঁই এদিনে যাই চাইদ্দি, কচু খেতি। গেইয়্যে বেগ্গুন গেইয়্যে, ফোয়া বেগ্গুন মরি গেইয়্যে, উগ্গা এডে মাদ্রাসাত্তুন বিয়া গরি গিয়ে। শব্বির মৌ, ওর বাড়ি এডে হন্নতে। বেগ্গুন মরি গেইয়্যে। কচু গাছ উঠ্যে। এক সমত এডে ফোয়ালে ফন্না ফইত্তো, বিয়ান বেলা কোরআন শরীফ ফইত্তো, প্রাইভেট ফইত্তো, কচু খেতি। আঁরার ভিডা কচু খেতি অইবো। কিছু জাগা, জমিন, মাদ্রাসার নামে, মসজিদর নামে রেজিস্ট্রি গরি দঅ। 5 গন্ডা দঅন, 10 গন্ডা দঅন, একবারে সাফ কবলা। দখলত বুঝাই দিবেন। আর বাকি বউ আল্লাহ চাইবে। আল্লাহ আঁরারে তৌফিক দঅক। আমিন। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, "كن في الدنيا كأنك غريب।" মুসাফিরর মতো দুনিয়াত থাকো। মুসাফির। বেড়াইতে আইস্যি দে আঁরা। ইয়া আঁই অনরার এডে বেড়াইতে আইস্যি দে। আঁই রাতিয়া সিটাং ফিরি যাইয়ুম গই। সকালে 12টা 30-র ট্রেনে আঁই ব্রাহ্মণবাড়িয়া যাইয়ুম। এডে গাড়িতে আইবো। এত্তুন যাইয়ুম দে নবীনগর। মাহফিল গরি রাতর 11টায় আবার ব্রাহ্মণবাড়িয়া আইস্যুম। কেবিন ভাড়া গরি ট্রেনর। ঘুম যাইয়ুম, বিয়ান আইস্যুম। ফজরর চট্টগ্রাম ফঁইচ্যুম। তারপর যাইয়ুম গই দে কুমিল্লার বরুড়া। এভাবে দিন যার গই, সময় যার গই, বছর যার গই। আল্লার রসুলে হদ্দে, কবররে নিজর ঘর বুলি মনে গরো, মুসাফিরর মতো থাকো। كن في الدنيا كأنك غريب، عد نفسك من أهل القبور। নিজরে কবরর বাসিন্দা বুলি মনে গরো। বিয়া গরা ফরিবো, ফোয়া বিয়া দিয়া ফরিবো, ঝি বিয়া দিয়া ফরিবো, বউ আইন্যুম, বেগ্গিন চলিবো। আল্লারে ন ফরিগুম। ইয়া রমজান শেষ অই গিয়্যই, উমরাত যন গই। জীবনর সমস্ত গুনাহ মাফ। بين العمرتين كفارة لما بينهما। এক উমরা গরিগিয়ন 2001 সালে, আর উগ্গা গরিবান 24 সালে, 23 বছরর গুনাহ মাফ অই যাইবো। গুনাহ মাফ অই যাইবো। 23 বছরর গুনাহ মাঝখানে মাফ। আল্লাত্তু মাফ চাইয়ুম। গরিবরে দান গরিগুম। ভাংতি টিঁয়া ব্যাংকত ফোয়া যায়। 10 টিঁয়া, 5 টিঁয়া, 5 টিঁয়ার দাম নাই। 10 টিঁয়া, 20 টিঁয়া, 50 টিঁয়া পকেটত রাইক্যুম। চাইয়্যে, উগ্গা মাইনষে চাইয়্যে। ইতারে 10-20 টিঁয়া দিয়ুম। ইন বেগ্গিন অডে জমা থাইবো। হনোদিন গরিব ন অইবান। যারা মাইনষরে ভাত হাবায়, ইতারা গরিব নয়। যারা মাইনষরে দান গরে, তারাত্তু ফইসা ন ফুরায়। ই হাদিসর হতা, হাদিসর হতা। এই যে ভাত রাঁধের, চাইর ডেকচি রাঁধের বুলি হঅ। খুব ভালা হামাই, খুশি অইয়ি। বউত মাইনষর তো ফেডত ক্ষুদা আছে, ইতারা হাইবো এডে। আল্লার পয়গম্বর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, "أفضل الصدقة أن تشبع كبدا جائعا।" যার ফেডর ভিতরে ক্ষুদা আছে, ভুক লাইগ্যে, এই মানুষরে যে ভাত হাবাই দিয়ে, ইবা 1 নম্বর সদকার সওয়াব ফাইবো। এডে যারা ফইসা দিয়ে, মুরগির ঘরর বুলি হঅর বিরিয়ানি। যারা মুরগি দিয়ে, চইল দিয়ে, মাল মশলা দিয়ে, যারা রাঁধি দের, বেগ্গুন সওয়াবর মালিক অইবো। যারা মাইনষে হাইবো। দুয়ারত আইয়েরে যদি হঅ দে, দুয়া ফানি হরহরা ভাত দিও না, এই মানুষ্যুয়ারে আঁরা হালি আতে ফেরত ন দিয়ুম। ইবারে আঁরা ঘরত যা আছে তা দি ভাত হাবাই দিয়ুম। ডঁর মানুষ অইলে বিতরণ গরি গিয়ুম। এ হতা মিছা, ডঁর মানুষ অইবার আগে আঁরা যাইয়ুম দুনিয়াত্তুন। এহন অইতে দেয়া ফরিবো দে, এহন অইতে। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানা, মুসনাদ আহমদ হাদিসর কিতাব। উগ্গা হাদিসর কিতাবর নাম মুসনাদ আহমদ। এডে আছে। সব সময় দোয়া গরা ফরিবো। দোয়া গইল্লে কর্জমুক্ত অইত ফারিবান। ফইসা ন থাইলে মাইনষর মেজাজ ভালা ন থায়, মন ভালা ন থায়। কাদাল ফাকরু আন ইয়াকুনা কুফরা, অভাবর হারনে মানুষর স্বভাব নষ্ট অই যায় গই। ইতাল্লাই আঁরা আল্লার হাঁছে দোয়া গরি গিয়ুম দে। হজরতে ফরমার, থাইবার যাত্তুন জাগা আছে, চলিবাল্লা যাত্তুন গাড়ি আছে, হাইবাল্লা যাত্তুন ভাত আছে, মানুষ ইবা ভাইগ্যিত্তে। মাথার উদ্দে এক্কান ছাদ আছে, টইন অইলে টইনর। এক্কান ঘর আছে, চলিবাল্লা বুলি এক্কান ব্যবস্থা আছে, এক্কান স্কুটার আছে, এক্কান কার আছে, মারকাব, হাইবার এক্কান ব্যবস্থা আছে। মানুষ ইবা ভাইগ্যিত্তে। ইবা সইদাত গেলে অদতে তসবি ফরিবো, আনর সদর বদর গরি বেড়ে চাইর রাকাত নামাজত ফাঁচ রাকাত ফরি ফেলাইবো। ইবার মাথা বতো চইল, গোস্ত, মাছ, ইন গুরুদ্দে। আঁরা ঘরল্লা যেদিন বাজার গরি গিয়ুম, বেগ্গুনে সওয়াব ফাইয়ুম। সওয়াব ফাইয়ুম। উগ্গা মানুষ মনে গরন আমেরিকাত্তুন আইস্যে। আমেরিকার 1 টিঁয়া এডে 130 টিঁয়া। আমেরিকার 1 ডলারে 130 টিঁয়া। বউত দিন বাদে ইবা মাদ্রাসা আইস্যে। এব্বারে সাতকান্দি রাস্তার মাথা অইতে ধরি ধরি মাদ্রাসা যাইবো দে। মঞ্জিলে দরগা ফইয্যন্ত ইন্দি ফশ্চিম মিক্কা যাইবো। এনে ইন্দি আইবার সময় যেদ্দিকে মসজিদ ফাইয়্যে 20,000, 20,000 গরি দিয়ে। এতিমখানা ফাইয়্যে, মাদ্রাসা ফাইয়্যে, দিয়ে। উগ্গা মাইনষে আট টানের, ওষুধ হাই ন ফারের, ধর, 20,000। সাতকান্দি দিয়ানার নামিয়েরে 20,000 টিঁয়ার বাজার গরি। মাছ, গোস্ত, বউঅল্লা শাড়ি, মাল্লাই কম্বল, বাফল্লাই লুঙ্গি, ফোয়ালল্লাই ফিতা মিতা, 20,000 টিঁয়া। আল্লার পয়গম্বর হদ্দে বেগ্গিন নেক আমল, বেগ্গিন ভালা হাম গরি গিয়ো দে। মসজিদ দিয়ো, মাদ্রাসা দিয়ো, এতিমরে দিয়ো, ঘরর বাজার গরি গিয়ো, বেগ্গিন ভালা হাম। 1 নম্বর হন্নান? সিরিয়ালত 1 নম্বর। আ'জামু দারাজাতান ইনদাল্লাহ আল্লাযী আনফাকতাহু আলা আহলিক। বউ ফোয়াল্লা যিবা হরচ গরি গিয়ো, ইবা সিরিয়ালত 1 নম্বর। 1 নম্বর। আঁরা ঘরর ফোয়াছারে যে ভাত হাবাইয়ুম, ভাত হার, ইয়ান সিরিয়ালত 1 নম্বর। আমানত শাহ দরগা ভুতর ঢুকিবার সমত হাতর ডানে এক্কান এতিমহানা আছে, এহনো আছে, সাইনবোর্ড আছে, তানজিমুল মুসলিমিন এতিমখানা, আঁই ইয়ানর সভাপতি। ইয়ানত এক সময় সভাপতি আছিল দে আঁরার সাতকানিয়ার এমপি ইব্রাহিম খলিল, ও সাতকানিয়া কলেজর দইন ফারা সাব চৌধুরীর বাড়ি, ইয়ানত ইব্রাহিম খলিল আছিল, ফুটবল খেলা হাইতো, আঁরার মাথাত ফরিদ্দে ইয়া। ইব্রাহিম খলিল আছিল। ইব্রাহিম খলিল এরশাদর ফার্টি গইত্তো, এরশাদ আছিল একবার মন্ত্রী, এমপি আছিল। তো এরশাদ সাবে গিয়া আমানত শাহর দরগা জিয়ারত গইত্তো আইস্যে, আঁরা আছি মোয়ারে। হদ্দে স্যার, ইয়ান আঁর এতিমখানা। হদ্দে তুমি তো আমারে কোনোদিন বলো নাই তোমার এতিমখানা আছে। এডে ভিতরে ঢুইক্কে। থিয়াইয়ে, এডে ফোয়ালে কোরআন শরীফ ফরের। 8 লক্ষ টিঁয়া দিয়ে। ইয়ত হদ্দে ঠিক আছে, 8 লাখ টিঁয়া দিলাম। ইব্রাহিম খলিল সাব মারা যাওয়ার বাদে সভাপতি অইয়্যে দে বাইতুস শরফর পীর সাব হযরত মাওলানা আল্লামা আব্দুল জব্বার সাব রহমতুল্লাহ আলাইহি। আঁই তহন সহ সভাপতি। তে এন্তেহাল অনর বাদে বাইতুস শরফর পীর সাব মাওলানা কুতুবউদ্দিন সাব এতে সভাপতি অইয়্যে। কুতুবুদ্দিন সাব এন্তেহাল অনর বাদে তারা আঁরে সভাপতি গইল্যো। এডে এতিম আছে। চেয়ারম্যানর তো সার্টিফিকেট দেওয়া ফরিবো এতিম দে ইয়ান। তো গভর্নমেন্টর কিছু টিঁয়া ফইসা ফায়। এদিন নিয়া পুলিশে ফোন গরি আঁরে। হদ্দে অনর এতিমখানাত্তুন উগ্গা মানুষ ফাটাই দিয়ন, আঁরা কিছু জাটকা ইলিশ মাছ, জাটকা মানি গুরা ইলিশরে জাটকা হদ্দে। ইলিশ মাছ হতদিন মারন নিষিদ্ধ তায়, চুরি গরি মারে। ইন যাইয়েরে ইতারা স্পিড বোটে যাইয়েরে ইন ধরে। তিন চাইর প্যাকেট দিয়ে গুরা গুরা ইলিশ মাছ। আঁই কমান্ডাররে হই দির, তেঁই যাইবো, যাইয়েরে লই আইবো। এতিম অলর মাথাত আত বুলাই দিয়ো। মাদ্রাসাত ফরের, মসজিদ, স্কুলত ফরের, কলেজত ফরের, বই কিনি ন ফারের। ইবারে বই কিনি দিয়ো, কিতাব কিনি দিয়ো, খোঁজ খবর লও। মানুষ আছে নি? ফাইবান, ফাইবান। চট্টগ্রাম বিশ্ববিদ্যালয়ত মানুষ ভর্তি অইত ফারে না। বরিশাইল্যা ফোয়া উগ্গা ভর্তি অইয়ে আইন বিভাগত। ইতে ন আইয়ে। ইতার বাফে ভ্যান গাড়ি চালায় বরিশালত। টিচার অলে দেহা দিবে গেরহাজির, অনুপস্থিত। ফোন গরি, কি খবর তোঁয়ার? হদ্দে স্যার, আঁর বাফে তো ভ্যান গাড়ি চালায়। তই আঁর তো চট্টগ্রাম বিশ্ববিদ্যালয়ত থাইবাল্লা হাইবাল্লা টিঁয়া নাই। তো আইন বিভাগত্তুন সব সময় জজ অয়, executive magistrate, judicial magistrate, in বেগ্গিন ল ডিপার্টমেন্টত্তুন অয়, অন্য ডিপার্টমেন্টত্তুন অয়। ইতারা ফোন গরি, তুই 2000, তুই 1000 গরি মাসে মাসে দিবি, দি ফন্না ফরিত ফারে। আঁরার দেশত যেদ্দুন মানুষত্তুন জাহাত ফরজ অইয়ে, ইতারা যদি জাহাত দেয়, এক বছরে 20,000 কোটি টাকা জাহাত ফান্ডে জমা অইবো। 20,000 কোটি। যমুনা ব্রিজ বানাতে খরচ অইয়ে দে, এই পদ্মা ব্রিজ বানাতে খরচ অইয়ে দে 50,000 কোটি। কর্ণফুলীর নিচেদি উগ্গা ইয়া, ফানির নিচেদি উগ্গা বাইর অইয়ে দে ইয়া, টানেল। আঁত্তুন শুক্রবার দিন আঁই জুমা ফরাই শহরত। আজিয়া এডে গ্রামত ফরাই, ইদের ন যাই। তো তলা দি আই, সময় বাঁইজ্জে কিন্তু ইন্দি ছাতরে উডিলাম, ছাতরে উডি ইন্দি যাইয়েরে, চকরিয়া দিয়েরে, টেকনাফ গেলাম। নতলা বিল্ডিংর নিচে, সমুদ্রর যে তলদেশ, নতলা বিল্ডিং নিচে রাস্তা ইবা। ইবা বানাতে হইছে 12,000 কোটি। আর এক বছরে এদেশর মাইনষে জকাত দিলে 20,000, 20,000 কোটি টাকা জকাত ফান্ডে জমা অইবো। সরকারি কর্মকর্তা, আলেম ওলামা, স্থানীয় প্রতিনিধি লই ইয়ন যদি ঠিক মতো বিতরণ গরে, নছয় গইল্লে ন অইবো। বিতরণ গরে, 15 বছরর ভিতরে দেউড্ডি বাজারত, ও আঁরে দুয়া হরাত দেও না, এ হতা হইন্যা মানুষ ফা ন যাইবো। ফা ন যাইবো। সম্পদর equal distribution of the wealth, সম্পদর সুষম বন্টন অদ্দে। ফইর হমি যাইবো, ভিক্ষুক হমি যাইবো। আলহামদুলিল্লাহ। আঁই এবছর বিভিন্ন জাগাত দেইলাম দে, মাইনষে গরিব অলরে টিঁয়া দের, হঅর দের। হঅর দোয়ানত যাই, আড়ঙত যাই, লুঙ্গি কিনি, এক বস্তা কিনি, এনে যারা ফার তারা এক্কান এক্কান দি ফেলে। দেইক্কো নি? এই যে আঁরার আগদি ওয়াজ গরি হযরত মাওলানা ইসমাইল সাব, খুব মূল্যবান হতা হইয়ে। শরীরর ভিতরে রক্ত আছে দে 5.5 লিটার। আড্ডি গোস্ত আছে দে 60 হইতে 70 কেজি। আঁরে অনরে ফাল্লাত তুলিলে 8 KG, 70 KG, 65 কেজি, এদ্দুর, মোটা অইলে আরেক্কানা বেশি। রক্ত আছে দে 5.5 লিটার। এক ফোঁটা রক্ত, এক টুরা গোস্ত, এক্কান আড্ডির টুরা, হারাম দি, অবৈধ, নাজায়েজ, দুর্নীতি দি শরীর ইয়ান যদি ডঁর গরি দে অয়, ইয়ানরে ফুলাই দে অয়, শরীর ইয়ান বেহেশতত ন যাইবো। قال رسول الله صلى الله عليه وسلم: لا يدخل الجنة جسد غذي بالحرام. হারাম দি যে শরীর ডঁর অয়, মোটা অয়, এই শরীর বেহেস্তত ন যাইবো। তো আঁরা জাগা হো। আঁরার দেশত উগ্গা নিয়ম অইয়ে, ফোয়া হালে ঘুষ হায়, বুড়া হালে দরবেশ অই যায়গই। আঁরা জীবন ঘুষ হাই, বুড়া হালে দাড়ি টাড়ি রাখি, টুপি টাপি মাথাত দি, হজত যাইগই। মাদ্রাসা কমিটির সভাপতি, মসজিদ কমিটির সেক্রেটারি, ঈদগাহ কমিটির অর্থ সম্পাদক। হারাম টিঁয়া দি হজ কবুল নাই। হালাল টিঁয়া দি আল্লাহর দরবারত হজ কবুল অইবো। এই মাদ্রাসাত্তুন, আছিপাড়াত্তুন উগ্গা মানুষ যদি হালাল টিঁয়া লই হজ গইত্তো যায়, উমরা গইত্তো যায়, উমরা গরি ফিরি আইবো, رجع كيوم ولدته أمه, মার ফেডত্তুন উগ্গা ফোয়া জনম লইলে আজিয়া, ইবাত্তে যেন গুনা ন থাইবো, হাজি সাবর গুনা আল্লায় ছোট বাচ্চার মতো নিষ্পাপ করি দিবেন। গুনা ন থাইবো। গুনা ন থাইবো। আর যদি হারাম টিঁয়া লই হজ গইত্তো যায়, মক্কা শরীফ লামিয়েরে যদি হয় দে لبيك اللهم لبيك، لبيك لا شريك لك لبيك، إن الحمد والنعمة لك والملك لا شريك لك. ও হোদা হাজিরে দিতে আমার সিধি, পৃথিবী তোমার, প্রশংসা তোমার। قال ملك في السماء, আসমানর ফেরেশতায় ডাক মারিবো, لا لبيك لا سعديك, তোমার হাজিরা কবুল নাই, তোমার জন্য কোনো সুসংবাদ নাই। حجك مردود عليك, আল্লাহ তোমার হজ তোমারে ফেরত দিয়ে। দেইক্কো নি, হারাম টিঁয়া দি হজ ন অইবো। হজ ন অইবো। উগ্গা জমানা আইবো দে, ফকেটর ভুতর ফইসা ঢুকিবো, মাইনষে ফুছার ন লইবো দে, ও ইবা হালাল না হারাম। ইয়ান কিয়ামতর লক্ষণ। আঁরার বাঁশখালী উগ্গা নেতা আছিল, প্রফেসর আসাবউদ্দিন। ইবা যারা বয়স্ক মানুষ তারা চিনে। ইবা কুড়ি মার্কাত থিয়াইল, ভোটত থিয়াইল, ইংরেজির এমএ, সর্বহারা পার্টি। আঁই ইউনিভার্সিটিত ফরিবার সমত তাঁই লই ফরিচয় আছিল, আন্দরকিল্লা দেহা অইতো। ইবা উগ্গা বই লিক্কে। বইর নাম অইলদে ঘুষ, ঘুষ। উগ্গা মিষ্টি প্যাকেট দিয়ে, এডে উগ্গা ঘুষ লেই দিয়ে। এডে উগ্গা প্রবন্ধ লেইক্কে। উগ্গা মাইনষে কোর্টত এক্কান মামলা গইজ্জে। হিয়ারিং ন, শুনানি ন। অয় বিবাদীয়ে টাইম লর, নইলে জজে টাইম ন ফার। মামলা বেশি। বাবা তারিখ ফরি ফরি থাইক্কে। ফেসকার আবার দাড়ি টাড়ি রাইক্কে, আজান দিলে মসজিদত যায়। কিন্তু ঘুষ হাতো দেরি ন গরে। হাম দুনান মোয়ারে চলে। তো মক্কেল যাইয়েরে ইবারে অজুহানাত ফাইয়ে, আসাবউদ্দিন সাবে লেইক্কে। হদে মিয়া, অনরে আঁই বেক্কুন তোয়াই দি। হদে নমাজ তোয়াইলে ফাইবা না, ইবা নমাজর টাইম ন নে। দেইক্কো নি? নমাজর টাইম, ঘুষখোর। তই বাজি আঁর মামলা এক্কান আজিয়া 6 মাস যারগই, হিয়ারিং নঅর। আঁই কোর্ট বিল্ডিং উঠতে উঠতে আঁর স্যান্ডেল ক্ষয় যারগই। ধরন, টিঁয়া 500 লন, আগামী মিছিলত শুনানি গরা ফরিবো। মামলা আঁই ফাইলে ফাইলাম, ন ফাইলে নাই। হদে তুঁই তো দেরি গরি ফেলাইলা, আঁই তো অজু বানাই ফেলাই। আঁই তো এই টিঁয়া ধরি থাইতাম ন। হদে না, অনত্তে যেন গরি ফারন, আঁরে মামলা ইয়ান আগামী বার শুনানি গরা ফরিবো, হিয়ারিং গরা ফরিবো। আচ্ছা হদে, এডে গলাই দিয়ো, আঁই ধরি থাইতাম ন কিন্তু, তুঁই গলাই দিবা দে। ইন ভন্ডামি ন না, ভন্ডামি। ভন্ডামি। ফাঁচ্চান প্রশ্নর জোয়াব দি ন ফাইল্লে কিয়ামতর মাঠত আল্লায় লইত্তো ন দিবো। عن عمره فيما أفناه. 80 বছর বয়স, 85 বছর বয়স অইয়ে, হডে হাডাইয়্যো হাজিরা দো। وعن شبابه فيما أبلاه. নাভির নিচে কেঁশ গজাইলে মানুষ বালেগ অয়। কেঁশ গজানোর ফরে দে 40 বছর। ইবা যৌবনকাল, ইউথ। আল্লামা জামাখশরী তাফসীরে কাশশাফত লেইক্কে দে। ইবা হডে হাডাইয়্যো হাজিরা দো। وعن ماله من أين اكتسبه, সম্পত্তি ফাইয়্যো হডে? এদিকে সম্পত্তি হড়ে ফাইলে? আজিরা দঅ। وفيم أنفقه, হামাইয়্যে দে টিঁয়া হরচ গইজ্জে হড়ে? আজিরা দঅ। ماذا علم فيما عمل, যেদিক্কুন ওয়াজ উইন্যো দুনিয়াত, যেদিক্কুন বইপত্র ফইরগিয়ো, কিতাবপত্র ফইরগিয়ো, ইনর উঅর আমল গইরগিয়ো কিনা? আজিরা দঅ। উগ্গা দোয়া শিখাই, আঁর মুখে মুখে হঅন। আঁর মুখে মুখে। رضيت بالله ربا وبالإسلام دينا وبمحمد نبيا। আবার, رضيت بالله ربا وبالإسلام دينا وبمحمد نبيا। আবু দাউদ শরীফত ফরমাদ্দে, এই দোয়া উয়া যারা ফরিবো, ইতারার হোয়ালত জন্নত লেখা থাইবো। তিরমিজি শরীফত হঅদ্দে, আল্লাহর পয়গম্বর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে, আঁই আত ধরিয়েরে জন্নত ঢুকাই দিয়ুম দে। ইবা আঁরা বিয়ানে তিনবার আছে না তিনবার? হত্তিন ফরিগুম? বিয়ানে তিনবার আছে না তিনবার? ফইত্য রাতিয়া, শেষ রাতিয়া, আল্লাহর রহমত নিচর আসমানত আইয়েরে ডাক মারের। নিচর আসমানত আই ফুইসা হরি হনিক্কাত্তে লাইবো না, রিজিক, টেরি বেচা দোয়ান লাইবো না? নিচর আসমানত আইয়েরে হঅদ্দে, هل من مسترزق؟ রিজিক লাইবো না? فأرزقه, আঁই রিজিক দিয়ুম। هل من مستغفر؟ গুনাহ গরিগিয়ো দে মাফ চইন্যা কেউ আছো না? আঁই তারে মাফ গরি দিয়ুম। বিফদত ফরিগিয়ো দে হনো মানুষ আছো না? আঁই তারে বিফদত্তু মুক্ত গরি দিয়ুম। حتى يطلع الفجر, ফজর ফইয্যন্ত ডাক মারের। ফইত্য রাতিয়া। ফইত্য রাতিয়া। গরিব, দুঃখী, অভাবগ্রস্ত মানুষ অলর পাশে দাঁড়াই। হযরত রসুল করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে আম্মাজান আয়েশা রাদিয়াল্লাহু তাআলা আনহারে, يا عائشة، اتقي النار ولو بشق تمرة। দুয়ারে যদি হনো ফইর আইয়্যে, তোঁয়ার ঘরত যদি কিছু ন থাকে, তইলে উগ্গা খেজুররে হাডি দুই টুরা গরি দুইজনরে দঅ। নাই, এ হতা ন হইয়ো। أحبي المساكين، قربيهم। গরিব দুঃখী মাইনষরে হাঁছে টানো, তারারে ভালোবাসো। إن الله يقربك يوم القيامة। কিয়ামতর দিন আল্লায় অনরে হাঁছে টানিবো। হাঁছে টানিবো। যারা হবরত যাইবোই, তারার লই দুনিয়ার লই সম্পর্ক নাই, ফর্দা ফরি যাইবোই। অসুক্কা মাইনষরে চাইতো যাইবেন। উগ্গা বেয়ারামত ফরিগিয়ে। আঁরা মাদ্রাসা সমিতি গরি দিতার লাই। ওই হোনাতে হোনাত উগ্গা মানুষ বেয়ারামত ফরিগিয়ে, ইবার তো চিকিৎসা নাই। ইবারে মেডিকেল ভর্তি গরাইলে ভর্তি রসুল লাইবো। এডে উগ্গা রুগী কল্যাণ সমিতি আছে চিটাং মেডিকেলত। রুগী কল্যাণ সমিতি। ইবাত বউত টিঁয়া। আঁই এদিন এসআইবিএলত ম্যানেজারে দঅত দিল। এই রমজান নিয়ে আর কি, কিছু ইফতারি টিফতারি দিয়ে। এডে মানুষ অক্কলরে ফরিচয় গরাই দিল। ইবা 50 লক্ষ টিঁয়া এসআইবিএলত রাইক্যে দে। দিগিয়ো 50 লক্ষ টিঁয়া। এবং হসর লেই দিগিয়ো দি। এই টিঁয়া আঁই আর ফেরত ন লইয়ুম। ব্যাংক যতদিন থাইবো, চট্টগ্রাম মেডিকেল কলেজত, হসপিটালত 13 বছরর নিচে যে সমস্ত ফোয়ালত্তে ক্যান্সার অইবো, ইবার ওষুধ খরচ আঁর এত্তর অইবো দে। শিক্ষামন্ত্রী, মাননীয় শিক্ষামন্ত্রী নওফেল সাহেব উগ্গা 60-70 লক্ষ টিঁয়ার, ইবারে হঅদে ক্যাশ ওয়াকফ অ্যাকাউন্ট, এ এসআইবিএলত গরি গিয়ে জিসির মোড়ত। হঅদে ইবা আঁর বাফর সওয়াবর লাই। রুগী কল্যাণ সমিতি। ফরিচয় থাইলে, অনে প্রেসক্রিপশন আন দিলে, ইতারা ওষুধ কিনি দিবো। অনারে গেলে দেইবেন, রুগী কল্যাণ সমিতি, রুগী কল্যাণ সমিতি, রুগী কল্যাণ সমিতি লেখি দি। কেন রেফারেন্স লই যা ফরে। আঁরার সমিতি যদি এক্কানা মজবুত গরি গরিত ফারি, এডে সভাপতি সেক্রেটারি যোগাযোগ গরিলে দিবো। গরিব মাইনষরে দিবো দেরি, ওষুধ কিনি দিবো। এক্সরে গরা ফরের, এমআরআই গরা ফরের, ইন বউত টিঁয়া হরচ। ইন রুগী এডে মাইনষে টিঁয়া দি রাইক্কে। আল্লাহ আঁরারে গরিব অলর হাঁছে দাঁড়াইবার তৌফিক দঅক। ডঁর গরি হঅন আমিন। বেয়ারাইম্মা অইলে চাইতে যাইবেন। বেয়ান চাইতে গেলে আজিন্না ফইজ্জন্ত, আজিন্না চাইতে গেলে বেয়ান বেলা ফইজ্জন্ত 70,000 মালাক, 70,000 ফেরেশতা অনল্লাই আল্লাহর দরবারত গুনাহ মাফ চাইবো। বেয়ারামত ফরি গিয়ে আর ন উডিবো। ইবার মাথার উদ্দি আত বুলাই দিবো। এই আঁই, আঁর উগ্গা বইন এন্তেহাল অইয়ে 10 বছর আগে। ইবার এক্কা জিয়ারত গইত্তে গেলাম হাগরিয়ে। আইবার সত আরগুয়া আঁর বাফরে বাফ ডাইকতো, আঁরারে ভাই ডাইকতো, ইবারে চাইতাম গেই। আহা, উঁশ গেইয়ই। উঁশ গেইয়ই। গত বছর উঁশ আছিল, ইবেলা সারি লই গেই। এহন। আনর ফরে দোয়ানত গাড়ি রাই ঢুক্কি দি। উঁশ গেইয়ই। বলে হদ্দে আঁর মা তো শাড়ি ফিঁদাই দিয়া ফরে, ফিঁদিন ন জানে। ফরি যারগই দে হই ন ফারে। তো মাথায় গম গরি হাজ ন গরের, কিন্তু আঁই আঁর ছোড অইতে দেইক্কে দে, আঁই বুড়া আইয়ি দি। ইতারা বারবার আঁর ইক্কা চার, আঁরে বেড়াই ধরের। অ ভাই, অ ভাই হঅর, কিন্তু ব্রেইনে কুলাই ন ফারের। এ যারগই। হুজুরে হদ্দে ইবার মাথার উদ্দি আত বুলাই দিয়ো। اللهم اشف أنت الشافي لا شفاء إلا شفاؤك দোয়া ফরো। لا بأس طهور ফরো। যদি দেহো দে যারগই, এই বুড়া বুড়ি অলে জানে। তইলে সূরা ইয়াসিন শরীফ ফরো عند موتاكم। আল্লাহ আসান গরি দিবো। মউত আসান গরি দিবো। যদি দেহো দে চোখ ঘুরার, উঁশ যারগই, উঁশ আইয়ের, তইলে কলেমায়ে তৈয়বা ফরাই দিয়ো। من كان آخر كلامه لا إله إلا الله دخل الجنة। কলমা ফরি যিবা চোখ বাঁধি দিয়ো। আত ঠেং সোজা গরি দিয়ো। আঁর উগ্গা হালতো ভাই, হানসনা, আফন হালতো ভাই। এই রমজানর 8-10 দিন আগদি মরিবেল্লা বেয়ারাম ন লয়। টাইম শেষ যাইবই। বউরে হদ্দে এক্কা সিনা বুদুত বেতা কা লাগের। তইলে হদ্দে কেন হসপিটালত যঅ না। আগ্রাবাদত আইন্নে। আনিয়ারে ডাক্তার আইলে মেশিন টেশিন লাগাতে লাগাতে গেইয়ে। আঁরে ফোন গরি, আঁই গেই। বেগ্গুনে হাঁদের। ঝিয়া অলে ফোয়া অলে। ফোয়া উগ্গা খুলনা কুয়েটত ফরে, কুয়েট ইউনিভার্সিটি অফ ইঞ্জিনিয়ারিংত ফরে। হদ্দে অনত্তু আঁর বাফর জানাজা ফরা ফরিবো। আঁর তো দুইয়ান মাহফিল আছে। আঁই বাতিল গরি দিলাম। এক্ষুনি আঁডি সিএনজিত গরি আই, লিফটত গরি উডি, ডাক্তাররে হদ্দে আঁত্তু এক্কানা বুকত বেতা লাগের, আঁরে এক্কা চঅ না, এন হতে হতে গেইয়ই দিয়ে। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, যদি যারগই দে দেহো দে কলমা ফরাই দিয়ো, চোখ বাঁধি দিয়ো, আত ঠেং সোজা গরি দিয়ো, সাদা হোয়া চাপাই দিয়ো, বরই ফাতার ফানি গরম গরি গোসল গরাই দিয়ো। যারা গোসল গরায়, উগ্গা মুসলমান মারা গিয়ে, মাইয়াফোয়া মারা গেলে মাইয়াফোয়া দি, মরদফোয়া মারা গেলে মরদফোয়া দি গোসল দেয়। এনগরি ফানি মারি দিবার সত ধুলাবালি বেগ্গিন যারগই, অনর গুনাহ হতা বেগ্গিন ফানির উয়ারে যাইবো। من غسل مسلما ميتا فختم عليه। নাভির অইতে ধরি আঁডু ফইজ্জন্ত ইয়ান মরদফোয়া সতর, ইয়ান চাই ন ফারে। নাভি অইতে ইয়ান আরকান খোলা রাইকতারে, চাইত্তারে। তো গোসল গরাইবার সত চাইত্তারে দে জাগাত এক্কান হারাফ জিনিস দেইক্কে। চার দোয়ানত যাইয়েরে মাইনষরে ন হয়। فكتم عليه, গোফন গরি রাইক্কে। غفر الله له 40 مرة, অনর জীবনর গুনাহ আল্লায় 40 বার মাফ গরি দিবো। আঁরার দেশত হবর খুলিলে ফইসা ন লয়। ন লয় দে না নে? ন লয়। মাইনষে ইতারারে ভাত হাবায়। ন হাবাইলে হন অইতে তোঁয়ার লই ঝগড়া ন গরে। ভাত কানা হাবাইলে হয় হইজ্জা ন গরে। হইজ্জা ন গরে। যারা হবর খুরি দিয়ে, بنى الله له بيتا في الجنة, বেহেশতত আল্লাহ পাকে ইতারাল্লা ঘর বাঁধি দিবো। যারা কফনর হঅর ফিঁদাই দিয়ে, গরিব মানুষ মরি গিয়ে, চাঁদা কে তোলা ফইত্তো? চাঁদা ন তুলিবা, অনরা দিবেন, আঁরা দিয়ুম, আঁরা দিয়ুম। একজনে দিয়ুম। মাদ্রাসাত এহন মানুষ ফইসাঅলা। উগ্গা কাফনর কাপড়র দাম হত? من كفن مسلما ميتا, মরি গিয়ে দে উগ্গা মাইনষরে যে কেউ কাফনর কাপড় দেয়, كساه الله من حلل الجنة, বেহেশতত আল্লাহ পাকে অনরে জন্নতি কাপড় দান গরিবো। জানাজা ফরিয়ুম। জানাজা। আঁরার এডে আগর চেয়ারম্যান মোহাম্মদ আলম সাব মারা গিয়ে দে ন নিয়া? বেশি মানুষ জানাজাত অইয়ে। আঁই দূরে আছিলাম, আঁই ন ফারি দি। তেঁর জামাই উগ্গা আঁরার উঁয়ারে ইসলাম ইউনিভার্সিটিত ফড়ায়। আঁরার একই ডিপার্টমেন্টত আর কি। আলী হোসেন সাব, প্রফেসর আলী হোসেন সাব। তেঁত্তুন হবর টবর লইয়ি বেক্কুন। আঁরা বেগ্গুন এক্কানদি থাইকতাম। ডেবার ফার। তেঁর তো ডেবার ফার বিল্ডিং আছিল। উঁয়ারে থাইকতাম। আল্লায় আঁরারে আখেরি ওয়াক্ত ফইয্যন্ত নেক আমল গরিবার লাই তৌফিক দান গরক। আমিন। ডঁর গরি হন, আমিন। আঁর ছোড ভাই মাওলানা আব্দুল্লাহ আল মারুফ, সিনিয়র শিক্ষক, দোহাজারী মাদ্রাসা, তাঁই তশরিফ আইন্নে, ওয়াজ গরিবো, আখেরি মোনাজাত গরিবো। আঁর লাইও দোয়া গরিবেন। অনরার লাইও তেঁই দোয়া গরিবো।